어린 크리스마스 당신과 함께하는 특별한 하루를 위해 알려줘 당신이 가장 기억하고 싶은 건 특별한 하루를 위해 언젠가 함께 왔던 당신의 법물들이기 빛방울 하나 우리의 밤을 비춰주는 가로등 하나 당신과 함께 갔던 너란 천차 그거면 충분해 당신을 위해 내가 해야 하는 일 당신의 손을 위해 내가 되돌려줘야 하는 것 당신이 행복하기 위해 필요한 것 당신에게 필요한 것 당신과 맞이하는 당신과 함께하는 특별한 하루를 위해 당신의 손을 위해 알려줘 당신의 손을 위해 행복하기 위해 필요한 것 당신의 마지막 하루를 위해 내가 당신이 행복하기 위해 당신의 그곳이 세상 어린 크리스마스 당신을 위해 내가 그LIVEN 당신에게 아름다운 Author 감사합니다.